가을이 아침부터 소리지르고 그래 뭐 이렇게 자신감뿜껑 넘쳤어 가을이 기분 좋아? 아니 시키지 마세요 오늘 기분 엄청 좋다고요 주말이거든요 주말되면 니가 왜 좋니 주말되면 니가 왜 좋아 몰라요 그냥 기분 좋아요 대장은 주말되면 기분은 안 좋아요 와 이렇게 기분이 좋았어 가을이 이렇게 좋아 기분이 에이 너희들은 또 이렇게 시끄럽게 너희도 기분좋아 다들 기분좋아하는 주말이야 하지만 난 주말이 제일 바쁘다 이놈들아 너희들 왜 가냐 너희들 왜 가냐 가을이가 놀지 가을이 발전했나봅니다 애들이 막 또 쳐가네요 야 레오티니 다들 나한테 붙어있어 응 내가 그렇게 좋냐 다들 신나냐 애들 다 활력이 오늘따라 넘치네 애들 다 활력이 오늘따라 넘치네 물어 뜯지 마라 짐을 파괴하지 마라 청구서 날라간다 청구서 날라간다 청구서 날라간다 남자가 되니까 기분 좋냐 제가 싸나이가 된거야 응 어우 대장 나도 싸나이였다 왜오 뭐라고 구멍이 뭐 내가 하는 아 최근에 손을 벽